শিলচরেত্ত ফিরানির পথর ভিডিও শৌ এগ হংকরানি যিতেগা কিহানো মাতিক মাত্তু। শিলচর শহরগত্ত কুম্ভীরগ্রামর এয়ারপোর্টগ বাক্কা দূরেই আছে, আনুমানিক 38-40 কিলোমিটার অইতই পাউরি। ট্যাক্সিআলারে মাতেছিল যদিও পাহুরলু। পয়লা দেহুরিগ, এয়ারপোর্ট এগ মি পয়লা দেহুরিগ, মোটামুটি হবাই আছে। ইমে নুঙিহান লাগিলতা এয়ারপোর্ট স্টাফর হাদিত আমার মানু দুগো আগর নার হুনিয়া। আমার মানু চেয়া তানু সাহায্য করানির চেষ্টা করতারা। লমইলগা এন্ট্রি গেটহানাত মেইতেই কর্মী আগই নিয়াম দক্ষতালো কাম করিয়া গেছিলগা। এহান অইলগাতাই জানার য়ারিহান। এপেই শিলচর শহর এগত বাঙালি বিভিন্ন লেনে বা বিভিন্ন লেন উতা দেহিয়া মি নিয়াম আকর্ষিত আছিলু। মি নিজেও আশ্রম রোডর, মানে সৎসঙ্গ আশ্রম রোডর পদ্মিনী লেনে দাদাগর নুয়া বিল্ডিংগত আমি নিয়াম নুঙি আছিলাং। উহানরকা তানুর হেইমাকরে লাহুলগ ধন্যবাদ। বাঙালর ঘর নিয়াম বুলিয়া উ লেন উগরে বিষ্ণুপ্রিয়া মণিপুরী লেনগ বুলিয়াও মাত্তারা। 26 তারিখে আমার ফিরিয়া আনার টিকেটহান আছিল, উহান অন্তিম 26 তারিখ অইতে অইতে রেলপথ, বাসর পথ হাবি বন্ধ অইল। উহানলো থানাহান ঢিল অইল হানতে পিছে আমি গিয়া বিবেকানন্দ রোডর 23 নম্বর গলিউগত মোর খুল্লি বনকৌর ঘরে নিয়াম নুঙি আছিলাঙ্গা, তানুরও লাহুলগ থাকাত জানিয়া। হানতে মি বাঙালির সভ্যতাত গলি বা লেন এহানর য়ারিখানি দেনি মনাউরি। মেইন পথ উগর দিয় বারাদে খানি খানি থায়াও সূর্য লেন, পদ্মিনী লেন, বসুন্ধরা লেন, গৌরনিতাই লেন, সারদামণি লেন, এসাদে পুরা শিলচরে কতি যে লেন অইতই, আরতা লেন উতার এমুরত্ত হমুর পেয়া সুপ নেই বুললেও 1.5-2 কিলোমিটার অইতই, দীঘল অইতই। এহানও তানুর শহর সভ্যতাহানর ডাঙর নমুনাহান। কিন্তু জনসংখ্যা বাড়ানির দরুন আরতা হাবি মানু নিজর দেশগর বেলিয়া শিলচর শহর এগত বাকি জীবন এহানি কাটানি মনিয়া থানির দরুন বিল, নালা, খালা হাবি প্রায় ডিফিয়া গেলগা। উহানলো বরনহান দিলে গুলাহান দেহা দের। শিলচরর বিখ্যাত মহিষাখাল নালা, মালিনী বিল, পদ্মবিল ডিপতে ডিপতে এবাকা নিশ্চিহ্নর পথে। তবুও এপেইর মানুয়ে তানুর শিলচর শহরগরে নিয়াম বানা পেইতারা। লমইতেগা পুরানা ইতিহাসর আরোপি কথাহান মাতিয়া মি মোর কথাহানর বিরাম দৌরি। কথাহান অইলতাই প্রকৃতিয়ে কিহান না করে পারে। শিলচরর পুরানা নুঙিপা উতার হাদিত ব্যবসায়ী নিঙর দীননাথ দত্তর নাঙ এহান সময় আহানাত হেইকরেছি। কিন্তু আজি তার হাবি সম্পত্তি বৈরাখানর বাগনে হাবিতা বাহুইয়া নিলগা। তার উবাকা আছিল দালানউগর ডাঙর উঠান উহানাত 1909 সনে সুদূর কলিকাতাত্ত আইয়া সমাজপ্রেমিক বিপিনচন্দ্র পালে পুলশিলা জনসাধারণ মুঙে শিলচর শহরে পৈলা প্রথম রাজনৈতিক ভাষণহান দেছিল, যেহান ইতিহাসে লেখা আছে। লেখা আছে 1858 খ্রিস্টাব্দে কাছাড়র মাটিত চা আবিষ্কার অসে উহানর য়ারিহান। 1899 খ্রিস্টাব্দে পৈলা প্রথম বহির্বিশ্বর লগে রেলযোগে শিলচরর যোগাযোগ অসিল। গাউরাপা, আমার সমাজর নৃত্যগুরু গাউরাপা বিপিন গিরক 1941 সনে রূপা আঠাল্ল টিকেট কাপিয়া রেলে চড়িয়া কলিকাতা যানারকা বুলিয়া বর্তমান বাংলাদেশর গোয়ালন্দে গিয়া ফৌছিলগা। এতা ইলগাতে অতীতর নুঙিপা য়ারি, এতা হুনলে নুঙিও লাগে। তোমাকে ছুঁয়ে জীবন হলো যে মুখর উদাসীন, ও মুখর উদাসীন। স্বপ্ন চোখে সাজাও ঠিকোনা ধূসর বেরঙিন, ও মুখর উদাসীন। তোমাকে ছুঁয়ে জীবন হলো যে মুখর উদাসীন, ও মুখর উদাসীন। কখনো আকাশ আলোয় ভরা, কখনো মেঘে ঢাকা। কখনো আকাশ আলোয় ভরা, কখনো মেঘে ঢাকা। কখনো পাখির ডানায় ভাসা, কখনো খাঁচায় থাকা। লুকোচুরি খেলা, খেলা সারা বেলা, জীবন তোমায় ডাকে নিশিদিন। তোমাকে ছুঁয়ে জীবন হলো যে মুখর উদাসীন, ও মুখর উদাসীন। পরবর্তীতে আমি গুয়াহাটিত ফৌইলাঙগা, উহানও মি গিরিগিথানির মুঙে তুলিয়া ধরলু। ধৈর্য ধরিয়া চেইলাই, উহানর কা বুলিয়া ধন্যবাদ। জয় বিষ্ণু। ভিডিওগ যদি পছন্দ অর, লাইক আহান করে দিবা। আর যেতাই নুয়া নুয়া চেইতারা, উতাই সাবস্ক্রাইব করতে না পাহুরবা। পরবর্তীতে বারো ভিডিও আগলো আপনালোকর মুঙে মি উপস্থিত অইতৌ। ধন্যবাদ গিরিগিথানি হাবিরে। কিছু ভুলে যাওয়া কথা, কিছু হারিয়ে যাওয়া কবিতা, কিছু ভুলে যাওয়া কথা, কিছু হারিয়ে যাওয়া কবিতা। আজ কেন বারে বারে শুধু মনে পড়ে তারে, স্মৃতি নিয়ে আসে ব্যথা। কিছু ভুলে যাওয়া কথা, কিছু হারিয়ে যাওয়া কবিতা। এই পথ দিয়ে আমি গেছি যে কতবার, হে আকাশ বাতাস কত চেনা যে আমার। এই পথ দিয়ে আমি গেছি যে কতবার, হে আকাশ বাতাস কত চেনা যে আমার। সেই মুখর দিনে কেন আজ ভাষাহীন নেমে আসে নীরবতা। কিছু ভুলে যাওয়া কথা, কিছু হারিয়ে যাওয়া কবিতা। চুপি চুপি এসেছিল কেউ। এই জীবনেও চুপি চুপি এসেছিল কেউ, ভালোবাসার নদীতে উঠেছিল ঢেউ। এই জীবনেও চুপি চুপি এসেছিল কেউ, ভালোবাসার নদীতে উঠেছিল ঢেউ। কেন একটু ঝড়ে ভেঙে গেল সেই ঘর, পড়ে রইল যে শূন্যতা। কিছু ভুলে যাওয়া কথা, কিছু হারিয়ে যাওয়া কবিতা। আজ কেন বারে বারে শুধু মনে পড়ে তারে, স্মৃতি নিয়ে আসে ব্যথা। কিছু ভুলে যাওয়া কথা, কিছু হারিয়ে যাওয়া কবিতা। কিছু ভুলে যাওয়া কথা, কিছু